บิ่งสภาพ มือเต็มแล้วมันเนี่ย ไม่ยอม เอ้ย คิดถึงจังเลย สวัสดีค่ะ มาหาน้องยุงได้หลายจ้ะ สวัสดีจ้า สวัสดีทุกคนจ้า ฝนฮอดบ้านแล้วจ้ะ กินข้าวกับป้ายอม ข้าวเช้า เบรคฟาสต์ ป้ากินเลย นึ่งปลาจ้ะ นึ่งปลากับแจ่ว แจ่วปลา กับลวกผัก หน้าตาน่าจะเศร้ามาตาตุ่ ๆ ไปมากินข้าว นะ กินข้าว สวัสดีป้าไป สวัสดีค่ะหรือยัง โอ้ย สำหรับคันได้ขัดใจแน่ มาแล้วจ้ะ ปลานิล ปลานิลนึ่ง กับแจ่ว พุงมันนะฝนมา ผักปะ เงินเอาเอง ค่าจ้ำปลาร้า ผักลวกนะ ค่าหนึ่ง ลวกด้วยหนึ่ง หนึ่งนะ มันไม่ลวก เป็นไก่จ้ะ ฝนมาบ้านมื้อแรกหนาวจ้ะ ก็ย้อมว่ามาสบอากาศหนาวพอดี ช่วงนี้ร้อน ซุมื้อฮ้อนแฮง อันนี้คือผักอะไร พริก บ้านเฮาอะ อีสิก บ้านเฮา กินดุ ดุ อาหารหลัก อาหารหลักของบ้าน ที่ตรงดุ ม่วนจ้ะ บ่ต้องเบิ่งสภาพฝนได้จ้ะ ฝนบ่ได้สระผมอยู่ หัวยุ่งเหยิง ตำแจ่ว เดี๋ยวเราคนหน่อย ขัดใจเขา อะไร ไปซื้อขนมเด้อละ ซื้อขนมเด้อ ซื้อขนมเดี๋ยวเงินเขา วางเลย เอาตังค์เนาะ ไปซื้อขนมไป ข้าวเช้ามื้อนี้คือทรงแซ่บๆ อะ แซ่บแล้วนะ แซ่บแล้วได้กินกับเอื้อย คือยื้อไกลเลย เกือบมาหา มันเผ็ดอยู่เนาะ เอายื้อ เออ ฝนละ ฝนหูดผัก ม้วนเลยจ้ะ มากินหัวข่า หอม หัวข่าหอม นึ่งแล้วมันหวาน หวานหอม ก็ย้อมผอมลง ผอม แม่นบ่ ฮ้อน จ๊ะ ฮ้อนหลาย เหี่ยออก เลยผอม ไขมัน ไขมันละลาย ไขมันละลายออกหมดแล้ว ฮ้อนไขมัน ไขมันละลายแล้วป้ายอม จ่อยลง ดูดจ้ะ เพิ่นมักดูด ดูดก้าง ใส่ยางดูดเอา คนละดูดแล้ว นี่ดูดปาก เอาหลอดไปดูดอยู่ในโถ เสียงดูดเนาะจ้ะ อร่อย ปลามัน โอ้ย หนาว ลมพัดอ่อยๆ ไปได้ละคนหน่อย โชคดีมาเจออากาศเย็น ปกติฮ้อนเหงื่อแตกเด้ โอ้ย ไขมันละลายน่ะ ไขมันละลายแต่ตี 5 เลย โอ้ อ๋อ มันหนึ่งเขาฮ้อน มื้อนี้หนาวเฉยเด้ มื้อนี้หนาวเฉย คนนี้ปรับตัวบ่ทัน ของหนูอยู่พุ้นเนี่ย ฮ้อนอยู่ จ้ำปลาแดกจนเปไปแล้วเพิ่น มันไม่เสียมัน มันทันได้มา ท่านมาหาเขา กระดาษไหม แมลงภู่ เผ็ดเด้ ค่ะ มันธรรมดาเผ็ดเด้ จ้ะ หนูกินหัวมันนึงหันบ่เผ็ด เดี๋ยวหนูตัวเจ้าของ บ่ทันเผ็ด บ่ทันเผ็ด เผ็ดน้ำก้น เอ๊ะ ยังไง หอมจนมันเผ็ดน้ำข้น โอเค ชิมหัว เครียดหลาย ชิมหัวบ้างมั้ย เดี๋ยวดูว่ามันเผ็ดขนาดไหน บ่แม่นว่าสิได้รู้ว่ามันอร่อยขนาดไหน ว่าแม่นจ้ะ อร่อยจริง บ่กล้ากัดแล้ว ฉีกเอา มันหวาน แต่มันหวานเผ็ดเผ็ด หัวปลา เจอฝนแทะลมค่ะ กินดิ มัน คันนี้แค่หัวปลาสิ มันมือก็บ่ออก ปลานิลนะจ๊ะนะ ปลานิล ตะกี้กับหัวปลาค่อใหญ่ละ อากาศเปลี่ยน หรือว่าหวัด เป็นหวัดย้อนเผ็ด เผ็ด ทั้งมันเย็น มันเย็นใช่ไหมนี่ เย็นอีหลี เย็น เมื่อคืนนี้ฝนตก ห้ำ ห้ำฝน สาดเข้าห้อง โมโหเมีย เมื่อยหลาย หลับบ่รู้เรื่องเลย คนน้อยฝน พี่ขอบ่ยายก่อน เอา ยายเฮ็ดหยังให้กินลูก หึ ยายเฮ็ดหยังให้กิน โอ้ย อยากอายป้าๆ น้าๆ เด้ แม่งงแงง อ้ำๆ แม่งงแงงบ่เอาเลย เก่งจัง แล้ว อยากเยอะ งอนซื่อๆ เอี้ยนกไปใส่บ่ งอนอิหยัง เอาเพิ่นไปมัดผมมา ผักหวาน ยอดมันอยู่ต้นน่ะจ้ะ เราจะเอามันเก็บมา 20 บาทนี่เต็มหม้อ คันเพิ่นมาซื้อจ้ะ 20 บาท ได้เต็มหม้อเลย ต้นนั้นคือเก็บบ่ได้ 20 บาท หลวงตามาเห็นหลวงตาบ่ตื่นเด้ เอ้ย ยอดเยอะจัง เพิ่นเห็นว่า อัน เขาเรียกว่า เก็บไปขายได้ 20 บาท พี่อย่าได้ขายสิ ไม่เก็บขายโลด ถึงเจ้าของบ่กินนะ หวานหวาน มื้อวานก่อนยายก็ลวก นี่แต่ยอดจ้ะ เก็บใหม่ๆ เนาะ มันสดเนาะ โอ้ย ลืม ฝนลืมทวงคำเขาเจ้าของ ผู้เก่านะจ๊ะ กินจั่งใดก็คือเก่า คำเขา คำเขาตาสวดเพิ่นเอิ้น เอื้อยเพิ่นคอมเมนต์เพิ่นว่า โอ้ย น้องฝน จกคำเขาผู้บ่าวตื่นนะหั่นนะ คนเคยกินคำเดียว ตื่นแล้วเขาจะ โอ้โห โอ้ เลี้ยงไว้บนน้องปูเลย คือคำใหญ่เกิดดิ มันเคยกินยังไงมันก็คือเก่า น้องปายอม คำเขาปายอม สนกันนั่นแหล้ว ปิ้ง เดี๋ยวฝนไปแล้วนะจ๊ะ ข้าวเช้าบ่มีหยัง กินแบบบ้านๆ วันนี้พากินแบบติดดินเลย ว่าค้าปูสาดอยู่บันได ปูอยู่ได้ละสาด ปูสาดอยู่ คนนำกินติดมาแม่นเนี่ย จะไปกับว่าเขาเสียจริง ฝากกัน เวลาจ่ายได้ฝนพามาหาใหม่คลิปหน้านะจ๊ะ เดี๋ยวคลิปหน้าพากินแซ่บๆ นะจ๊ะ ไม่ได้กินแบบง่ายๆ จ้ะ เบรคฟาสต์แบบบ้านๆ ไปเลยจ้า บ๊ายบายค่ะ ขอบคุณค่ะ ยิ้มใส่กล้องละ